އެއީ އާލާވާނެ ޙާދިސާއެއްގެ ޛިކުރާ ފުރިހަމަޔަށް ދެމެހެއްޓުމަށްޓަކާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން އެބައިމީހުންގެ ޙަޔާތަށް އަލިކޮށްދޭނެ ދަންމަރެއް ނެރެދެއްވުމަށްޓަކާ އެކަލޭގެފާނު މިކަން ކުރެއްވި. އިސްލާމް ދީނަކީ ވަކި މީހެއްގެ މަސްއޫލިއްޔަތެއް ނޫންކަން ދެއްކެވުމަށްޓަކާ ވެސް މިކަން ހާމަކުރެއްވި. ނަޞާރާއިންނާ ދިމާ އިދިކޮޅަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢީދު މީލާދުން ފެށިގެން އިސްލާމީ ތާރީޚު ޖަހަން ނުފެށީ، އެކަލޭގެފާނު ގެންނެވި ރިސާލަތާ ހިދާޔަތާ މީސްތަކުން ދުރަށް ޖެހިގެން ހިނގައިދާނެތީ. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނޭ! ހިޖުރައިގެ ވާހަކަޔަކީ މުނިފޫހި ފިލުވުމަށްޓަކާ ކިޔާލަން ޖެހޭ ވާހަކައެއް ނޫން. އެހެނަސް، އެއީ ޖާހިލުކަމާ ކުފުރުގެ ރާޅުތަކުން އުދައަރަމުން ދިޔަ ސަހަރާގެ މެދުތެރޭގަ މުސްލިމުންނަށް ފުރިހަމަ ވަޠަނެއް ޤާއިމުކޮށްދިން މަތިވެރި ޙާދިސާ. ހިޖުރައަކީ މީހެއްގެ ވަޒީފާ ދުރު ރަށަކަށް ބަދަލުވުމުން ކުރި ދަތުރެއް ނޫން. އެއީ ހަނަފަސް ބިމެއްގާ ކާބޯތަކެތީގެ ދަތިކަމާ ހުރެ މޮޅު ބިމެއް އޮތް ރަށަކަށް މީހަކު ކުރި ދަތުރެއްވެސް ނޫން. ނަބަވީ ހިޖުރައަކީ ޙައްޤާ ބާޠިލް ވަކިކޮށްދެނިވި އިންފާރު. އަނިޔާވެރިކަމާ ޢަދުލުވެރިކަމުގެ އިން. ޙައްދު ފަހަނައަޅާ ދިޔުމާ ސަމާޙަތު ވަކިކޮށްދިން މަތިވެރި ރޮނގުވެސްމެ. އެއީ ވަރުގަދަ ޢަޒުމަށާ ޤުރްބާނީއަށާ ހޭދަކުރުމަށް ހުޅުވާލެވުނު މަތިވެރި ފުރިހަމަ ދޮރެއް. ހިޖުރައަކީ ކައު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނުގެ މާތް ޞަޙާބީން މި ދީނަށްޓަކާ ވެވަޑައިގެންނެވި ބޮޑު ޤުރްބާނީއެއް. އެބޭކަލުންގެ ޢަޤީދާގެ މިނިވަންކަމަށްޓަކާ ގޮވަތި ގޮދަރާ މުދަލާ އަނބިދަރީން ޤުރްބާން ކުރެއްވި މަތިވެރި ޙާދިސާއެއް. ހަމަ މިމޭރުމުން އަންޞާރުން ވެސް މި ދީނަށް ނަޞްރު ދެވުމަށްޓަކާ ބޮޑެތި ޤުރްބާނީތަކެއް ވެވަޑައިގެންނެވި. އިންސާނީ ތާރީޚުގަ އެފަދަ މިސާލެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށެއް ނެތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ހިޖުރައަކީ ފިލާވަޅުތަކާ ޢިބްރަތްތަކުން ފުރިގެންވާ މަތިވެރި ޙާދިސާއެއް. މި ޙާދިސާއިން ފެންނަ ކޮންމެ މީހަކީ ވަރުގަދަ ބަޠަލެއްވެސްމެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ނަބަވީ ހިޖުރައަކީ ފިކުރީ އަދި ސުލޫކީ މަދްރަސާއެއް. ދުނިޔޭގެ ތާރީޚަށް ބިނާކުރެވުނު އިންޤިލާބެއް ގެނާ މި ޙާދިސާއަށް ފުންކޮށް ދިރާސާކުރަން ވަނީ މިއަދު ޖެހިފަ. މި ދީނުގެ ރިސާލަތު ރަނގަޅަށް ދޭހަކުރުމަށްޓަކާ، ޙަޔާތުގަ މި ރިސާލަތުގެ ދައުރު ފުރިހަމަޔަށް ދެނެގަތުމަށްޓަކާ. ނަބަވީ ހިޖުރާގެ ޙާދިސާއިން ފެންނަނީ، މާތް ﷲ އަށް ފުރިހަމަޔަށް އިތުބާރު ކުރާ، އުޖާލާ ކުރިމަގަކަށް އިންތިޒާރު ކުރާ، އުއްމީދުން ފުރިގެންވާ މުއުމިނުންގެ މަލަތަކެއް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ބަސްފުޅު ކަނުލާ އައްސަވާ. إذ أخرجه الذين كفروا ثاني اثنين إذ هما في الغار إذ يقول لصاحبه لا تحزن إن الله معنا. މާނައީ، ދެމީހުން ކުރެ އެކަކު ކަމުގައިވާ ޙާލު ކާފިރުވި މީހުން އެކަލޭގެފާނު ނެރެލި ހިނދުގައި، އޭގެ ދެކަލުން ޘައުރު ފަރުބަދާގެ ހޮހޮޅާގާ ތިއްބެވި ހިނދެއް، އެކަލޭގެފާނުގެ އެކުވެރިޔާޔަށް ހިތާމަ ނުކުރައްވާށޭ، ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ތިމެންމެންނާ އެކުގައޭ ވިދާޅުވި ހިނދުގައި. ލޮބުވެތި އަޚުންނޭ! މި ބަސްފުޅުން ދޭހަވާ ގޮތުގަ މުއުމިނުންނަށް މާތް ﷲ ގެ މަދަދާ ކާމިޔާބު އޮތްކަން ކަށަވަރުވެގެންވޭ. މުސްލިމް އަޚުންނޭ! ހިޖުރާގެ މަދަރުސާއިން ކިޔަވަން ޖެހޭ މާއްދާތަކުން ލިބޭ ތަމްރީނުތަކަކީ، އަހަރުމެންގެ ދަރީންނަށް އެމީހުންގެ މަސްއޫލިއްޔަތަކީ ކޮބައިކަން ދަސްކޮށްދޭ ފުރިހަމަ މަތިވެރި ތަމްރީނުތަކެއް. އެއްވެސް މަޝްރޫޢެއް ކާމިޔާބު ކުރެވޭނީ، އެ މަޝްރޫޢުގަ ހިމެނޭ ކަންތައްތައް ބެލެހެއްޓުމާ ޙަވާލުކުރެވޭ ފަރާތްތަކުގެ ދައުރު ފުރިހަމަޔަށް އަދާކޮށްގެން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރާގެ ދަތުރުފުޅަށް ގެކޮޅުން ނުކުމެވަޑައިގެންނެވި ރޭ، އެކަލޭގެފާނުގެ ދާންމަތި ކޮޅުގަ އަވަހާރަފުޅު ލައްޕަވަން ޢަލީގެފާނާ ޙަވާލު ކުރެވުނު. މި މަސްއޫލިއްޔަތު ޢަލީގެފާނު އަދާ ނުކުރެއްވި ނަމަ، މުޝްރިކުންނަށް އެނގުމަކާ ނުލާ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް މައްކާއިން ބޭރަށް ނުކުމެވަޑައި ނުގެންނެވުނީސްކަން ޔަޤީން ކަށަވަރު. ޢިއްޒަތްތެރި އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާއިން މަދީނާއަށް ކުރެއްވި ހިޖުރައަކީ، ދީނަށް ނަޞްރު ހޯދާ ދެއްވުމަށްޓަކާ އެޅުއްވި ހަރުދަނާ މަތިވެރި ފިޔަވަޅެއް. އެއީ ޖިހާދުގެ މައިދާން. މައްކާއިން މަދީނާގެ ބިމަށް ބަދަލުކުރެވުމުގެ މަތިވެރި މަސައްކަތް. ޙައްޤުގެ މައްޗަށް ބާޠިލް ވެރިގަތުމަށް ހުރަސް އެޅުއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވި މަތިވެރި މަސައްކަތްޕުޅެއް. އިސްލާމީ ދަޢުވަތުގެ ދުވެލި ކުރިއަށްވުރެ ބާރު ކުރެވުމަށްޓަކާ ކުރެއްވި މަސައްކަތްޕުޅެއް. އިސްލާމީ ރިސާލަތަށް ދިފާޢީ އައްޑަނައެއް ހޯދާދެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވި މަސައްކަތްޕުޅެއް. އިސްލާމީ ދަޢުވަތާގެން ތެދުވާނެ ޤާބިލު ފަހުލަވާނުންތަކެއް ދަސްވެނި ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވި މަތިވެރި މަސައްކަތްޕުޅެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ނަބަވީ ހިޖުރައިގެ ސަބަބުން އިސްލާމް ދީނުގެ ސަމާޙު، އިސްލާމް ދީނުގެ ތަސާމުޙު ހާމަވެގެން ދިޔަ. އެހެން ދީންތަކުގެ މީހުންނާ މުސްލިމުންނާ ދެމެދު އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމު ކުރުމާ، ފައިދާ ލިބިގަތުމާ، މަޢުލޫމާތު ބަދަލުކުރުމުގެ އުޞޫލު ތަޢާރަފްވެގެން ދިޔަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގެން، އެދުވަސްވަރު މަދީނާގަ އުޅުނު ޔަހޫދީންނާއެކު ޢަހުދުނާމާއެއްގަ ސޮއި ކުރެއްވި. މި ޢަހުދުނާމާގަ ޞުލްޙަ މަސަލަސްކަމާއެކު އެންމެން ދިރިއުޅުމަށާ އެއްބަޔަކު އަނެއްބަޔަކަށް ނަޞްރު ދިނުމަށް އެއްބަސްވެފައިވޭ. މުސްލިމް އަޚުންނޭ! ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިޖުރައިގެ ސަބަބުން އިސްލާމީ އިޤްތިޞާދުގެ އަސާސުތައް ފުރިހަމަޔަށް ޤާއިމުވެގެން ދިޔަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގަ އާ ބާޒާރެއް ޤާއިމު ކުރެއްވި. މި ބާޒާރަށް ވަނުމަށް އެއްވެސް މީހެއްގެ އަތުން ފީއެއް ނެގުން ވަނީ ނަހީ ކުރައްވާފަ. އެކަލޭގެފާނު ޤާއިމު ކުރެއްވި މި ބާޒާރަކީ ރިބާޔާ މަކަރާ ޙީލަތް ހެދުން މުޅިން މަނާ، ޝަރަފްވެރިކަމާއެކު ވާދަވެރި މާޙައުލެއްގަ ވިޔަފާރީގެ މުޢާމަލާތު ކުރަން ޖެހޭ މިނިވަން ބާޒާރެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އިސްލާމީ ދަޢުވަތުގެ އަޑު މުޅި ދުނިޔެއަށް ފެތުރުނީ ހިޖުރައިގެ ފަހުން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން އެނގޭ ގޮތުގަ، އެކަލޭގެފާނުގެ ހިޖުރަ ވެފައިވަނީ މާތް ﷲ އެކަލާނގެ އަޅުންނަށް ލެއްވި ބޮޑު ރަޙްމަތެއް ކަމުގަ. އެ ހިޖުރަޔަކީ ބާޠިލު ޢަޤީދާޔާ ފާސިދު ފިކުރުތަކަށް ލިބުނު ބޮޑު ނާކާމިޔާބީއެއް. އެއީ އިންސާނީ ތާރީޚުގަ އިންސާނާއަށް ލިބުނު އާ ފަތަޙައެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ހިޖުރައިން އަޅުގަނޑުމެންނަށް އެނގުނީ، ޙައްޤަށް ނަޞްރުދޭނޭ ބަޔަކު އަބަދުވެސް އުޅޭނޭކަން. ޙައްޤަށް ހުރަސްއެޅުމަށް ބާޠިލު ޢަޤީދާގެ ބަޔަކު އަބަދުވެސް މަސައްކަތް ކުރާނޭކަން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ހިޖުރައިން ލިބޭ އިތުރު އެހެން ފިލާވަޅަކީ، ޤައުމު ބިނާކުރުމުގަ ފިރިހެނުންނާ އެއްގޮތަށް އަންހެނުން ވެސް ބައިވެރިވާން ޖެހޭނޭކަން. އެމީހުން ބާކީކޮށްގެން ނުވާނޭކަން. އަހަރުމެންނަށް ހިޖުރައިގެ ދަތުރުފުޅުގަ ފެންނަ ބަޠަލާއަކީ އަބޫބަކުރުގެފާނުގެ ދަރިކަނބަލުން އަސްމާ. އެކަމަނާގެ މަސައްކަތްޕުޅަކަށްވީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަމަނާގެ ބައްޕާފުޅު ޘައުރު ފަރުބަދާގެ ހޮހޮޅާގަ ތިއްބެވި ދުވަސްކޮޅު އެ ދެބޭކަލުންނަށް ފަރީއްކޮޅު އެރުއްވުން. މުޝްރިކުންނަށް ވަންހަނާވެ ވަޑައިގެން ބިރުވެރި މާޙައުލެއްގަ އަސްމާގެފާނު މި މަސައްކަތްޕުޅު ފުރިހަމަޔަށް އަދާ ނުކުރެއްވިނަމަ ވާނީ ފަހެ ކިހިނެއްތޯ؟ އެކަމަނާގެ ފޭރާންކޮޅެއް ދެފަޅިއަށް އިރާލެއްވި. އެއްބައިން ހިކި ކާނާ އުފުލާނޭ ކޮތަޅެއް ހެއްދެވި. އަނެއްބައިން ފެންހަން ފޮރުވައިގެން ގެންދެވި. މި މަސައްކަތްޕުޅުގެ އަގު ވަޒަން ކުރައްވާ އެކަމަނާއަށް ޛާތުއް ނިޠާޤައިނީގެ ލަޤަބު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި. ސުވަރުގޭގަ އެކަމަނާޔަށް ދެ ހެދުންކޮޅު މާތް ﷲ ދެއްވާނެ ކަމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީ މިހެން ވެގެން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ހިޖުރައިން ދަސްވާ އިތުރު އެހެން ފިލާވަޅަކީ ވަޠަން ދެކެ ލޯބިވުން. މައްކާ ދޫކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެވަޑައިގަންނަވަމުން މައްކާޔާ މުޚާޠަބު ކުރައްވާ ޙަދީޘް ކުރެއްވި އަސަރުގަދަ ބަސްފުޅަކީ، މިއަދުގެ މުސްލިމުންނަށް ވަޠަންދެކެ ލޯބިވުމަށްޓަކާ އަގުހުރި މަތިވެރި ފިލާވަޅެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅު ކަނުލާ އައްސަވާ. علمت أنك خير أرض الله وأحب الأرض إلى الله، ولولا أن أهلك أخرجوني منك ما خرجت. މާނައީ، ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ. ހަމަ ކަށަވަރުން ތިބާޔަކީ ﷲ ގެ ބިންތަކުގެ ތެރެއިން އެންމެ ރަނގަޅު ބިމެއް. އަދި ތިބާއީ ﷲ ގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ބިމެއް. ތިބާގެ އަހުލުވެރީން ތިބާގެ ބިމުން ތިމަން ކަލޭގެފާނު ނެރެ ނުލިނަމަ، ތިމަން ކަލޭގެފާނު ތިބާގެ ބިމުން ނުކުމެވަޑައެއް ނުގަންނަވާ ހުށީމެ. أقول ما تسمعون، وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله، الحمد لله ما تعاقبت الأزمان، وأشهد أن لا إله إلا الله وحده لا شريك له، جعل لكل أمة ما تستحقه من المال والشأن، وجعل لذلك سننا واضحة الأثر والعيان، وأشهد أن محمدا عبد الله ورسوله، الذي أفضل من التزم العدل والإحسان، صلى الله عليه وسلم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المؤمنون، اتقوا الله تعالى واشكروه على آلائه وأروه أثر نعمه عليكم. قال الله تعالى: واتقوا الله واعلموا أن الله مع المتقين. ޒަމާންތަކާއެކު ދެމިގެންދާ ޙަމްދަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ސަނާ ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ ބައިވެރިޔަކު ނުވާ އެއްކައުވަންތަ ރަސްކަލާނގެ. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ. އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ ޞަޙާބީންނާ ޤިޔާމަތާ ޖެހެންދެން ހެޔޮގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ. މި އަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގަވޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިންނާ އެކުގާކަން ތިޔަބައިމީހުން ދަންނާށޭ. މާތް ﷲ ގެ އަޅުތަކުންނޭ. އެންމެ މަތިވެރި ހިޖުރައަކީ ނުބައި ކަންތައްތައް ދޫކޮށް، ރަނގަޅު ކަންތައްތަކަށް ހިޖުރަ ކުރުން. ޝިރުކުގެ އަނދިރިކަން ދޫކޮށް، ތައުޙީދުގެ އަލިމަގަށް ހިޖުރަ ކުރުން. އަނިޔާވެރިވުން ދޫކޮށް، އިންސާފަށް ހިޖުރަ ކުރުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، المهاجر من هجر ما نهى الله عنه. މާނައީ، މުހާޖިރަކީ މާތް ﷲ ނަހީ ކުރައްވާފަވާ ކަންތައްތަކާ ދުރުހެލިވާ މީހާއޭ. މާތް ﷲ ގެ އަޅުތަކުންނޭ. މުސްލިމުންނަށް ޢިއްޒަތާ ޤަދަރު ލިބުން އޮތީ އެމީހުންގެ ޢަޤީދާގާ ހިފެހެއްޓި މިންވަރަކުން. ޢަޤީދާ ބަލިކަށިވި ވަރަކަށް އެއުރެން ނިކަމެތިވެގެން ދާނެ. މާއްދީ ވަސީލަތްތައް ކިތަންމެ ވަރުގަދަވިޔަސް، އީމާންކަން ބަލިކަށިވެ، ޢަޤީދާގާ ރެނދު އަޅާފިނަމަ، އެބަޔަކު ބަލިވެދާނޭކަން ޔަޤީން ކަށަވަރު. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަދީނާގާ ޤާއިމް ކުރެއްވި އިސްލާމީ ދައުލަތް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގާ އޭރު ދުނިޔޭގާ އޮތް އެންމެ ބޮޑު ދެ ބާރު ކަމުގަވާ ފާރިސީންނާ ރޯމަނުން ބަލިކުރީ މި ސަބަބަށްޓަކާ. މުސްލިމުންގެ ޢަދަދު ގިނަވެގެނެއް ނޫން. ގެންގުޅުނު ހަތިޔާރު މޮޅުވެގެނެއްވެސް ނޫން. އެކަމަކު، އެމީހުންގެ ޢަޤީދާޔާ އީމާންކަން ހަރުދަނާވުމުގެ ސަބަބުން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ. އަހަރުމެންގެ ލޮބުވެތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔުއްވާ. މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގަވޭ. ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ. ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه أجمعين. وارض اللهم عن الخلفاء الراشدين المهديين وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ. އަޅަމެންގެ މި އެއްވުމަކީ އިބަރަސްކަލާނގެ ރަޙްމަތް ލައްވާފަވާ އެއްވުމެއްކަމުގަ ލައްވާނދޭވެ. އަޅަމެން މި އެއްވުން ނިންމާ ވަކިވެ ދިޔުމަކީ، އިބަރަސްކަލާނގެ ރައްކާތެރި ކުރައްވާފަވާ ވަކިވެ ދިޔުމެއްކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ހަމަ އެކަކުވެސް އަބާއްޖަވެރިޔަކު ކަމުގަ ނުލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ. އަޅަމެންނަށް ހިދާޔަތާ ތަޤްވާވެރިކަމާ ދުޅަހެޔޮކަން ދެއްވާނދޭވެ. އަޅަމެންނަށް ރިޒްޤު ތަނަވަސް ކުރައްވާ ދެއްވާ ރޯދީގާ ބަރަކާތް ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ. އިބަރަސްކަލާނގެ މަތީން ހަނދުމަކުރާ ތެދުވެރި ދުލަކާ، އިބަރަސްކަލާނގެ ޚުޝޫޢަތްތެރިވާ މަޑުމޮޅި ހިތަކާ، ފައިދާ ހުރި ޢިލްމަކާ، ޞާލިޙު ޢަމަލެއް އަޅަމެންނަށް ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އަޅަމެންނީ އިސްލާމް ދީނަށް ލޯބިކުރާ، ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިސްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ އެއުރެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން އަދި އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. آمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صووا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގަ ހުސްތަން ނޯންނާނެހެން ކާރި ކާރިއަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ހެދިފައިވާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން ޤިބްލަޔަށް ކުރިމަތިވާ ގޮތަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. أشهد أن لا إله إلا الله. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.